ރައްޔިތު މަޖިލީހުގެ ދިއްގަރު ދާއިރާގެ ބައި އިލެކްޝަން ފެށިގެން ކުރިއަށް އެބަދޭ. ވޯޓްލުން ކުރިއަށް ދާނީ ހެނދުނު 8ކުން ހަވީރު 4ކަށް. މިއަދު ބާއްވާ ރައްޔިތު މަޖިލީހުގެ ދިއްގަރު ދާއިރާގެ ބައި އިލެކްޝަންގަ ވޯޓުލުމަށް މީހުން ގޮވައިގެން ދިއްގަރަށް ފުރަން އުޅުނު ބޯޓެއް ރޭ މެންދަމު ފުލުހުން ހިފަހައްޓައިފި. ތިމާވެށީގެ ދުވަހާ ގުޅިގެން ބޭއްވި ފޮޓޯގްރަފީ މުބާރާތުގަ ބައިވެރިކޮށްފަވާ ފޮޓޯތައް ހިމަނައިގެން ތިމާވެއްޓާ ގުޅޭ ފޮޓޯ މައުރަޒެއް މި ހަފްތާގެ ހުކުރު ދުވަހުގެ ރޭ ހުޅުވައިފި. އިލެކްޝަން ކޮމިޝަން ހަރަކާތްތެރިވަނީ ސަރުކާރަށް ގޮތްޕޭ ގޮތުގަ ކަމަށް އެމްޑީޕީގެ ޗެއާޕާސަންގެ ނާއިބް އަލީ ނިޔާޒް ވިދާޅުވެއްޖެ. ސައްދާމްގެ ވެރިކަން ދެމެހެއްޓުމަށް ގިނަގުނަ މަސައްކަތްތަކެއް ކުރައްވާފަ އެގައުމުގެ ކުރީގެ ބޮޑުވަޒީރުގެ ނާއިބް ތޯރިގް އަޒީޒް އިރާގުގެ ޖަލެއްގަ އަވަހާރަވެއްޖެ.